చెప్పాడు పౌలు. ఏమన్నాడంటే, భయంకరమైన రోజులు రాబోతున్నాయి, చిట్ట చివరి దినాల్లో మనమున్నాం. భయంకరమైన రోజులు మనం చూస్తున్నామే. ఇలాంటి లోకంలో ఉంటున్నప్పుడు ఆ లోకంలో తిరగాల, ఆ లోకంలో సంబంధించిన వాటిని మనం అనుభవించాలా? అసహ్యం రావడం లేదు, చిరాకు రావడం లేదు, దేవునికి నచ్చనిది చేయకూడదన్న ఆలోచన రావడం లేదు. మీరు చూస్తున్నారో లేదో కానీ సోషల్ మీడియా చూస్తున్నప్పుడు కొందరికేమో తిండి లేదు, కొందరికేమో తిండి ఎక్కువై కొట్టుకుంటున్నారు. కొందరికేమో కట్టుకోవడానికి బట్ట లేదు, కొందరికేమో బంగారు వస్త్రాలు ధరించుకుంటున్నారు. ఏడుపు రావడం లేదా? అసలు లోకం మీద చూస్తున్నప్పుడు అసలు మనకేమి కూడా స్పృహ అనేది ఉండడం లేదా? ప్రేమని దేవుని వాళ్ళరా, బైబిల్ చెబుతున్నట్టుగా నడుచుకుందాం. ఈ కొద్ది కాల జీవితాన్ని దేవునికి అప్పగించుకుందాం.